So guys, ইটা একটা অত হারামি কিতা করছে, একটা বস্তু দেখাই তুমরারে, ঠিক আছে? আমার হাসতে হাসতে পেটে বেদনা করে। ওই তো। So hey guys, this is Rajdeep. Welcome to my YouTube channel Rajdeep Vlogs. Hope you all are doing absolutely fine. So last vlog আমি তুমরারে দেখাইছিলাম আমার ভাইরে, যে শিলচর থাকি আইছে। So আমি অখন তারে লইয়া ঘুরতে বারাইছি একটুক। তো তার নামটা আমি কইতে, তার নামটা অইলো গি রোহন। কিছু কও। আমি অইলাম কি শিলচর থাকিয়া, link road, second link road. আজকে দন ভাইয়ে কইছইন যে আমারে ঘুরাত লইয়া যিবা, তে ভ্লগ শুট করিয়া তাইনে কইছইন যে আমারে ঘুরাত লইয়া যিবা, তে আইছি অখন ঘুরাত। চলো ভাই। So yeah guys, চলো ঘুরাত যাইমু, তারে লইয়া একটু বারাইছি। চলো আমরার বাড়ির আশেপাশের জাগা একটু আমি তুমরারে দেখাইমু, আর লগে ভাগে তারেও দেখাইমু, আর তুমরারেও দেখাইতে আমি চেষ্টা করমু, ওকে? So let's go, অখন বেশি দেরি করতাম নায়, 5টা বাজি গেছে। চুলটা কাটছি হেলমেটটা লাগানির লাগি, ওরকম কিরকম লাগে আমি নিজে কইতে পারলাম না, কারণ আমি ব্যাক ক্যামেরা দি শুট করাম। অখন চলো মোটো ব্লগিং সেটআপো আই যাই, আর বাকি চলো let's. তো দেখো টাইম অইছে অখন তুমার 5টা 4, আর অখন আমি লইয়া বারাইছি ডিবিডি টপ, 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 রোহনরে লইয়া বারাইছি। হে খুব আছে ডিবিডি টপ কওয়ার লগে লগে ব্লগটা আমি জাস্ট অখন আমি আপলোডিংও দিছি, আর অখন তারে লইয়া বারাইছি একটু ঘুরাত। সো চলো যাই, বর্তমান আছি আমরা কলেজ রোডো, নামরূপ কলেজ রোডো। এদিক থাকি আমরা যাইমু দিল্লিঘাট, দিল্লিঘাট থাকি অইয়া বরাট অইয়া সিধা ঘরো যাইমু। সো গাইস, অখন আছি আমরা নামরূপ বিবিএফসিএল, আর ইটা অইলো গিয়া পুলিশ থানা, as you can see। বাবারে, যে ধুলি, কনস্ট্রাকশনর কাম চলের, এর লাগি একদম বেতালা ধুলি। বহুত বড় রাস্তা বনবো এক সময় ইখানো, এর লাগি সাইডে দোকানগুলা আছলো সব ভাঙ্গা ভাঙ্গা ফিনিশ দিছে। আর ইটা অইলো গিয়া নামরূপ ডেইলি মার্কেট। আর ইটা অইলো গিয়া clock tower, as you can see, নতুন বানাইছে PW, APL, PW তরফ থাকি। ইখানো গাইস কিতা চলের ভগবান জানে, একদম যে খুদাই চলের। আগে অত বালা রাস্তা আছলো, অখন ইতারে কিতা করের ভাঙ্গিয়া ভগবান জানে। ওহো, ইখানো তো সামনে নদী আছে, ওটার লাগি এরকম। ওরে বাবা রে, কিতা অইছে রাস্তা। অ্যাকচুয়ালি বহুত দিন পরে আইছি এদিকে, এর লাগি জানি না এইগুলা রাস্তাগুলা যে এই ওরকম অইতাছে বর্তমান। সাইড দিলাও, সাইড দিলাও। এ হে, অখন বুকার মাঝে পাও নামাইতাম নি। এ গাড়ি ছাড়ি দেও, ছাড়ি দেও, বা আস্তে আস্তে যাইমু। ইয়ে বাবা। ও হো হো হো, বাবা রে। দেখিস বেটা, ব্যাং ডাম্পার উড়াই দিবে। দেখোস না, আলা, আলা, পিছন দিকে ঘুরিয়া। আর তুমরার লাগিও অ্যাক্সিডেন্টগুলা অয়। গাইস, চেইন দিয়া কি একটা মানে আওয়াজ বারার। অখন জাস্ট তেল দিয়া আনছি, বাট টাইটও করি আনছি, কিন্তু আওয়াজটা করের, ইটা দেখাইতে লাগবো, আমরার জয় কোম্পানিরে দেখাইতে লাগবো। বুকা দেখরায় তো, I mean, fake দেখরায় তো। তেরা ওভারটেক করি দেই অখন। হ্যাঁ। চিল্লাইস না, পুলিশে দেখলে দিব ঠান্ডা। অ্যাকচুয়ালি গাইস, ওদিনকু কিতা অইছে, একটা বাইকর মধ্যে তিনটা ছেলে একদম ফুল drink and drive, আর খুব চিল্লাই চিল্লাই, আর তারার বাইকটা আছলো, হিমালয়ান আছলো, 450 ইয়া 400 সামথিং কিছু একটা আছলো আর কি, যেটাই হোক, এনিওয়ে, পুলিশ গাড়ি একটা আইছে, আইয়া একদম আগে দিকে সাইকেলে একদম খাতরা, যেরকম হিরোয় গাড়ি ঘুরায়, ওরকম ঘুরাইয়া তারারে রোকাইছে আর খুব দিছে রুন্দা, ফাইনও লইছে। সো ওটার লাগি আমি তারে কইরাম, "তুই চিল্লাইস না, হি, চিল্লাইস না, চিল্লাইলে পরে আমরারে দিবা।" আর ইটা অইলো গি তো আসাম পেট্রোকেমিক্যালস লিমিটেড। বা, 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 বা। এই, এই, এই। এদিকে দলং বনবো আর আমি আমার গাড়ি চলাইমু, মানে আমার বাইক চলাইমু। যাইগা আগবাড়িয়া মার্কেটো, নইলে তারা আমারে কোনদিনও যাইতে নাই আগে দি। So guys, finally we are reach Delhi ঘাট। ওই যে সাইনবোর্ড লাগানি আছে, খুব সুন্দর। মা সরস্বতী আছইন ইখানো। উপরের দিকে একটা পার্ক আছে, ইটা তো মেবি বন্ধ, ইটা তো প্রায় বন্ধউ থাকে। সো এদিকে আর যাইতাম না, তারে লইয়া। ইয়ো, দিসাং রিভার ব্রিজ নম্বর 196। এখানো যতবার আইলেও আমার ভালা লাগে মনটা, মানে বাড়ির সামনেও আছে। এখানো ন্যাচারাল বিউটিটাই মানে কিছু একটা অন্য আর কি। যত গরম দিনও আইলেও মানে এখানো আইলে ঠান্ডা লাগবোউ লাগবো। তো দেখো একবার তোমরা চেক করো জায়গাটা, ও দেখো। সো গাইস, ইটা একটা অত হারামি কিতা করছে, একটা বস্তু দেখাই তোমরারে, ঠিক আছে? আমার হাসতে হাসতে পেটে ব্যথা করে। ওই তো হেলমেটর ইটা খুলি দিছে, আর খুলে হেলমেটটা দেখা একবার, খুল, খুল হেলমেট খুল, হেলমেটটা দেখি। এই তো হেলমেটর তুলাটা খুলি দিছে, এই তো। টাইম অই গেছে গাইজ, এখানো আওয়ার পরে 5:30 অই গেছে, মানে এখানো অল্প time out, time spend করার পরে। সো আশা করি তোমরা ভিডিওটা ভালা পাইছো। যদি ভিডিওটা ভালা পাইছো, তাইলে কিতা করতে লাগে কইতেছেন একবার? Like, share, subscribe. আর? কমেন্ট। ইটা অইলো গি এক নম্বরর খবিছ, আমি জানতাম না ইটা যে অত খবিছ, আরে এখন আমারে দিবা ইটা, ই অবস্থা দেখলে তো। ইগু কিতা করবা? ভাঙি গেছে। হেলমেটটা দেখো একবার তার। গাইস, পুলিশে দেখলে দিব। So bye bye, bye bye guys, bye bye. পুলিশে কইবো, "স্যার, ইমার্জেন্সি লাগছে, ইটার লাগি পিন্দাই গেছি।" হ্যাঁ? ইমার্জেন্সি লাগছে, স্যার, ইটার লাগি আর পিন্দাই। ইটা কিতা করতাম অখন আমি? কই রাখতাম? ফালাই দাও।